హలో ఫ్రెండ్స్, వెల్కమ్ టు యశ్వి తెలుగులో. నా వీడియోస్ ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ ఇన్స్టాగ్రామ్లో కూడా ఫాలో చేయండి. నోటిఫికేషన్స్ టర్న్ ఆన్ చేస్తే నా కొత్త వీడియోస్ మిస్ అవ్వకుండా చూడగలుగుతారు. హలో ఫ్రెండ్స్, వెల్కమ్ టు యశ్వి తెలుగు వ్లాగ్స్. నేను ఇవాళ మీకు ఒక ప్రోడక్ట్ చూపించబోతున్నాను. అదేంటంటే హ్యూమిడిఫైర్ మన ఛానల్కి ట్రై చేయమని పంపించారు. సో అది కూడా ఒకసారి ఓపెన్ చేసి మీకు చూపిస్తాను. ఇఫ్ యు ఆర్ ఇంట్రెస్టెడ్ టు బై, మీరు డిస్క్రిప్షన్లో ఇస్తాను డీటెయిల్స్, మీరు వెళ్ళి బై చేయండి. సౌండ్లెస్, నాయిస్లెస్ అండ్ చాలా పీస్ఫుల్గా హ్యాపీగా ఉంటుంది. హ్యూమిడిఫైర్ యూజ్ చేస్తాం. మేమైతే వింటర్లో యూజ్ చేస్తాం, సమ్మర్లో యూజ్ చేస్తాం. ఎప్పుడు యూజ్ చేసినా చల్లగానే పెట్టుకోవాలి, వామ్ది యూజ్ చేయకూడదు. కిడ్స్కి చాలా బెటర్ హ్యూమిడిఫైర్ ఉంటే, ఎందుకంటే ఇక్కడ మనం ఎప్పుడు డోర్స్ క్లోజ్ పెట్టుకొని ఉంటాం కాబట్టి ఏసీ లేదంటే హీటర్ ఏదో ఒకటి నడుస్తూనే ఉంటుంది. నోస్ డ్రై అయిపోకుండా ఉండడానికి హ్యూమిడిఫైర్ ఈజ్ ద మస్ట్ అనమాట. సో హ్యూమిడిఫైర్ నాకు వాళ్ళు పంపించింది ఏదో చూపిస్తాను. అండ్ అమెజాన్లో కూడా అవైలబుల్ ఉంది. అది మీరు ఇఫ్ ఇన్ కేస్ కొనాలనుకుంటే కొనచ్చు. అది కూడా ఓపెన్ చేసి చూపిస్తాను. ఇదైతే చాలా అంటే చాలా లైట్ వెయిట్. నేను ఇలా ఎత్తేసాను చూడండి. పారిస్రోన్ అనే బ్రాండ్ అనమాట. అల్ట్రాసోనిక్ కూల్ మిస్ట్ హ్యూమిడిఫైర్. ఇది చూద్దాం ఏంటి అనేది. ఇది కూడా మనకి పంపించి ఆల్మోస్ట్ 3 weeks పైన అయిపోయింది. బట్ ఐ నెవర్ గెట్ ఛాన్స్ టు ఓపెన్. లెట్స్ సీ. ఓపెన్ చేసి మీకు కూడా చూపిస్తాను. మీకు కూడా నచ్చితే కొనుక్కోవచ్చు. అండ్ నేను ప్రోడక్ట్ వాళ్ళు పంపిస్తామనగానే వెంటనే ఓకే చెప్పను. అమెజాన్లోకి వెళ్ళి రివ్యూస్ చూసి గూగుల్ చేసి అంతా చేసాకే ఓకే చెప్తాను. ఎందుకంటే మనం ఫ్రీగా వాళ్ళకి రివ్యూ చేస్తున్నప్పుడు అది మంచి ప్రోడక్ట్ అయితే బాగుంటుంది కదా. అన్యాలు ఎలా వాడాలి ఏంటి అనేది, మెయింటెనెన్స్ ఎలా అన్నీ ఉందన్నమాట ఇందులో. ఈ బుక్ మస్ట్గా దాచుకోవాలి మనము, కొంచెం మనకి అలవాటు అయ్యే వరకు. చాలా బ్యూటిఫుల్గా ఉంది. ఇది ఓపెన్ చేసి ఇక్కడ వాటర్ ఫిల్ చేసుకోవాలి మనం, అంతే. వెరీ సింపుల్. దిస్ ఈస్ ద హ్యూమిడిఫైర్. అమెజాన్లో ఉంది, వెళ్ళి చెక్ చేయండి. పారిస్రోన్ అనే బ్రాండ్. మీకు డీటెయిల్స్ రివ్యూస్ అంతా చూసుకొని నచ్చితే కొనుక్కోండి. వాటర్ ట్యాంక్లో ఎసెన్షియల్ ఆయిల్ వేయకూడదంట. డోంట్ యూజ్ ద హ్యూమిడిఫైర్ ఆన్ కార్పెటెడ్ ఫ్లోర్. క్లీన్ ది హ్యూమిడిఫైర్ వన్స్ ఇన్ ఏ వీక్ యూజ్ చేయాలంటే కార్పెట్ ఫ్లోర్ మీద పెట్టద్దంట. ఇవి అండ్ ఇది స్పెషల్లీ స్మాల్ కిడ్స్కి ఉన్న వాళ్ళకి అన్నట్టు పెట్టారు అమెజాన్లో. లెట్స్ చెక్అవుట్. ఒకసారి వెళ్ళి చూడండి. ఫస్ట్ టైం మనం ఎప్పుడు స్నోలో బయటకి ఎక్కడికి వెళ్ళాం కదా. వెదర్ బాగాలేదంటే ఎక్కడికి కదలం. రెడ్ షాప్ కాదు ఇవాళ వెళ్ళేది బేబీ. మొన్న ఒకసారి వెళ్ళాం చూని బట్టలు కొనడానికి. ఆ షాప్కి వెళ్తున్నాం. యశ్వి ఎక్కడికి వెళ్తున్నావు? రెడ్ షాప్కి ఇప్పుడు కాదు, ఈవినింగ్ మేబీ. ఇప్పుడు వెళ్తున్నాం మనం బేబీకి క్లోత్స్ కొనడానికి, అమ్మకి క్లోత్స్ కొనడానికి. తర్వాత ఓకే. బాగా నేర్చుకుంది. ఇండియన్ స్టోర్ బాగా నేర్చుకునింది. ఇండియన్ స్టోర్ ఏం చేశారు? నేను వదిలేసి మేము వెళ్తాం కదా. ఓ అదా. నువ్వు ఆగని మళ్ళీ వెళ్తాం కదా. సరే అమ్మా. రెడ్ షాప్ నేను కూడా వస్తాను. అది నైట్ వరకు ఉంటుంది రెడ్ షాప్. ఓకే. ఇప్పుడు వెళ్తున్నాం అమ్మ బట్టలు కొనడానికి. మెటర్నిటీ క్లోత్స్ కొనాలని వెళ్తున్నాను. బట్ ఐ డోంట్ నో దొరుకుతాయో లేదో చూడాలి. ప్రైమార్క్లో మెటర్నిటీ క్లోత్స్ ఉండవు అనుకుంటా. టార్గెట్లో, వాల్మార్ట్లో, తర్వాత ఓల్డ్ నేవీ, చెప్పాను కదా, ఓల్డ్ నేవీ, మదర్హుడ్ నాకు తెలిసిన షాప్లు మెటర్నిటీ క్లోత్స్ దొరుకుతాయి. మదర్హుడ్ అయితే ఇంతకుముందు చాలా బ్రాంచెస్ ఉండేవి, ఇప్పుడు కొన్ని తగ్గించేశారు. మోస్ట్లీ ఆన్లైన్ అనుకుంటా. ఇప్పుడైతే ఓల్డ్ నేవీ అండ్
యశ్వి కూడా వస్తుంది. తగ్గింది నేను, మళ్ళీ స్టార్ట్ అవుతుంది అంట. ప్రైమర్ పట్టేలాగా వస్తుంది. ఐ థింక్ ఐమ్ ఆన్ ద రాంగ్ సైడ్. ఇవి కూడా అవే కదా తెల్ల పూలని, అవే చెర్రీ బ్లాసమ్, చెర్రీ బ్లాసమ్ వైట్ అయిపోయినాయి. ఇవేమి ఇక్కడ కార్లు బస్సు పెట్టి పోలీస్ ఎప్పుడు ఉంటాడు ఇక్కడ. నాన్న వచ్చేవరకు వెయిట్ చేయి. ఇక్కడ చూడు బాగున్నాయి బొమ్మలు. కింద పడి తిరిగిపోద్దు బేబీ. క్యూట్ బాగుంది బొమ్మ. అటు వెళ్దామా? ఇక్కడ మిక్కీ మౌస్ ఉంది చూడు. ద మినీ మౌస్. అటు సైడ్ వెళ్దామా? ఇదేంటి బేబీ? ఇవేంటి మా కుక్క పిల్లలు? పప్పీ టాస్. బేబీ పప్పీ టాస్ ఉన్నది ఇక్కడ. యశ్వి బేబీ కొనిద్దాం ఒకటి పప్పి. పప్పీ టాస్ ఉన్నది. ఇవి పప్పీ టాస్. బుజ్జి పిల్ల $5. పడిపోతుంది. కార్లో పెట్టుకున్నాం. డస్ట్ అయిపోతుంది కార్లో. అండ్ యశ్వి క్లోత్ షాపింగ్ అయ్యేసరికి మాకు టైం అంతా అయిపోయింది. ప్రైమార్క్లోనే మొత్తం టైం అయిపోయింది. ఇంకా నా షాపింగ్ ఏం చేయలేదు. అండ్ యశ్వి డోనట్స్ అడిగింది. ఇంకా లోపల మాల్లోకి వెళ్ళి డోనట్స్ అవి తినేసి వచ్చారు వాళ్ళ నాన్న యశ్వి. ఇంకా ఆలోపు నేను షాపింగ్ ఫినిష్ చేశాను. ఇంకా నా షాపింగ్ అయితే ఏం అవ్వలేదు. ఇంకా రిటర్న్ బయలుదేరి వెళ్ళిపోయాం. ఆ రోజు నైట్ మాకు పవర్ పోయింది. ఒక 2 hours అంతే, మళ్ళీ వచ్చేసింది. క్యాండిల్ పెట్టుకొని రిలాక్స్ అవుతున్నాం. లక్కీలీ యశ్వి పడుకునేసింది ఆ లోపే. ఇంకా విండోస్ ఓపెన్ పెట్టుకొని కూర్చొని ఉన్నాం మేము, మురళి నేను. చూసారా ఎంత డార్క్గా ఉందో ఆ లైట్స్, బయట లైట్స్ అనమాట. అండ్ ఆ తర్వాత ఇంకా మేము అట్లాంటా ప్రయాణం అవుతున్నాము. దానికోసం ఇక్కడ శారీని రెడీ చేసుకుంటున్నాను నేను. ఈ శారీ ఎప్పుడో కొనింది, మా మరిది పెళ్ళి అప్పుడు కొనుక్కున్న శారీ ఇది. చెన్నైలో కంచిలో ఎక్కడో తెచ్చాము. అండ్ ఆ శారీ ఇప్పుడు టైం వచ్చింది దానికి. చూస్తే దానికి అంచులు కుట్టలేవన్నమాట, కొంగువి. ఇంకా అవి ముడి వేద్దామని నేనే తీసాను. సో ఆ ఎడ్జ్ ఉంది కదా, ఆ ఎడ్జ్ది కట్ చేసేసి ఆ లైన్ని, ఆ థ్రెడ్స్ని కొంచెం కోమ్ చేసుకుంటూ వాటిని టై చేసుకోవాలి, నాట్ చేయాలి. ఇట్స్ వెరీ సింపుల్, బట్ అలవాటు 1-2 సరిగ్గా రాలేదు నాకు కూడా. తర్వాత ఈజీగా వచ్చేసాయి. నేను ఎప్పుడు చేయలేదు, ఇది ఫస్ట్ టైం చేశాను అనమాట. బట్ అంతే టైంకి ఇంకా శారీ, ఇంకా చాలా శారీస్ ఉన్నాయి బట్ ఇది ఎప్పుడు కట్టుకోలేదు. సో ఈ శారీ కట్టుకుందామని తీసాను అనమాట. యాక్చువల్లీ వీఆర్ గోయింగ్ ఫర్ హౌస్ వార్మింగ్ అట్లాంటాకి. బట్ అండ్ ముందు వీడియోలో చూసారు కదా, మిల్క్ షేక్, ఐస్ క్రీమ్ బాగా ఎంజాయ్ చేసాము. అంతే నెక్స్ట్ డే నుంచి స్టార్ట్ అయిపోయింది నాకు కోల్డ్. ఇంకా సో కోల్డ్ ఉంది, వెళ్దామా వద్దా అని ఆలోచిస్తూ ఉన్నాము. బట్ యశ్వి కోసం వెళ్తున్నాము మోస్ట్లీ. ఆ క్లాత్ కట్ చేసేసాను కదా, తర్వాత అడ్డంగా ఉండే థ్రెడ్స్ని తీసేయాలన్నమాట. మనం జస్ట్ టై చేసుకునేది నిలువుగా ఉండే థ్రెడ్స్ కోమ్ చేసుకొని. సో కోమ్ చేసినప్పుడు కూడా అడ్డంగా ఉండే థ్రెడ్స్ వచ్చేస్తాయి, అవి జాగ్రత్తగా లాగేసేయాలి. అది తీసేసిన తర్వాత మిగతా టై చేసుకోవాలి. ఏంటిది 2 జడలు ఎవరికి? నాకు. ఎందుకు? బ్యూటిఫుల్ గా ఉంటుంది చూస్తుంది. అంతే, నాట్స్ వేయడం అయిపోయింది. చూసారా ఎంత సింపుల్. అవి కొంచెం పార్టీషన్స్ తీసుకుంటూ కోమ్ చేసుకుంటూ నాట్స్ వేసేయడమే. 1 or 2 నాట్స్ నాకు సరిగా రాలేదు, తర్వాత ఈజీగా వేసేసాను.
ఇంకో టిప్ ఏంటంటే నాట్స్ వేసేటప్పుడు మన ఫింగర్తో అది తీయడానికి కష్టమైతే మనం నీడిల్ యూస్ చేసి ఆ హోల్లో నుంచి థ్రెడ్ని లాగచ్చు అనమాట. అలాగా సో అది కూడా హెల్ప్ అవుతుంది. నేను నీడిల్ యూస్ చేశాను ఎందుకంటే అవి చాలా చిన్నగా ఉన్నాయి. హ్యాండ్తో ఫింగర్తో చేయడానికి నాకు కష్టమైంది. సో నీడిల్ యూస్ చేశాను. ఇది జర్నీకి ముందు రోజు అనమాట. ఒక శారీకి అయితే కుర్చీలు వేసేసాను నేను మొత్తము. నెక్స్ట్ ఇంకా శారీని ఫోల్డ్ చేసేసాను. లైట్ వెయిట్ శారీ. ఇంకా నా బట్టలు రెడీ చేసుకోవాలి, తర్వాత ఎస్వి బట్టలు రెడీ చేయాలి, ఇంకా సూట్ కేసులు సర్దాలి. చాలా వర్క్ ఉంటుంది ఎక్కడికన్నా జర్నీ అంటే. అది కూడా ఏదైనా పార్టీస్ ఏదైనా ఉండి వెళ్తున్నాము అంటే. శారీ అయితే ఫోల్డ్ చేసేసాను. ఇంకా నా టాప్స్ ఐరన్ చేసుకోవాలి. కుర్తీస్ అవి బయట ఆరేయడానికి ఉండదు, డ్రయర్లో వేస్తే పోతాయి. అందుకే జస్ట్ వాటర్ వాష్ చేసి ఇంట్లోనే డ్రై చేసాను అనమాట. ఒక 2 డేస్కి ఆరిపోయినాయి. ఆ వాటర్ అంతా వెళ్ళిపోయే వరకు వాష్రూమ్లో ఉంచి తర్వాత తెచ్చి ఇక్కడ ఆరేసాను. ఇంకా 2 టాప్స్ని ఐరన్ చేసి పెట్టుకుంటే రెడీ అయిపోతాయి నా బట్టలు. ఐరన్ చేసేసి ఎస్వివి అన్నీ రెడీగా పెట్టేశాను. బట్ నెక్స్ట్ డే జర్నీ అంటే నాకు ఫీవర్ కోల్డ్ వచ్చేసింది. ఎస్వి ఎక్కడికి వెళ్తున్నావు? ఎక్కడికి? ఏరోప్లేన్లో అమ్మమ్మ తాత వెళ్తున్నావా? అమ్మమ్మ తాత ట్రైన్లో వెళ్తారు. అది అమ్మమ్మ తాత, ఇది చిన్న తాత అమ్మమ్మ. ఓకే, నాన్న ఎక్కడికి వెళ్ళాడు? డోనట్ వేయడానికి వెళ్ళాడు. యశ్వి నేను ఇక్కడ వెయిట్ చేస్తున్నాము. మురళి డంకెన్ డోనట్లో యశ్వి కోసం డోనట్ వేయడానికి వెళ్ళాడు. వీఆర్ వెయిటింగ్ హియర్ విత్ శానిటైజర్. నేను లాస్ట్ వీడియోలో చూపించాను కదా, ఫుల్గా ఐస్ క్రీము, ఇంకా మిల్క్ షేక్, ఇంకేం నేను అమ్మ కేక్ తినేసాను. ఫుల్ సైనస్, ముక్కు, జలుబు, ఫీవర్ అన్నీ వచ్చేసాయి. మీరు ఎవరైనా ప్రెగ్నెంట్ ఉంటే తప్పు చేయొద్దు, కొంచెం లిమిట్గా తీసుకోవాలి. ఆ రోజు యాక్చువల్లీ నేను లిమిట్గానే కొంచెమే తీసుకున్నా, బట్ ఎక్కువ అయిపోయింది. ఎందుకో తెలీదు, సడన్గా తినడం వల్లేమో. సో అసలు బాగాలేదు. ఇవాళ ట్రావెల్ కూడా లాస్ట్ మినిట్ ట్రావెల్, వస్తామో లేదో తెలియదు అసలు. సడన్ ట్రిప్ ఫర్ యశ్వి ఓన్లీ. యశ్వి కోసం వచ్చాను నేను. అస్సలు బాగాలేదు నాకు. పొద్దున్న ఫీవర్ ట్యాబ్లెట్ వేసుకొని వచ్చాను అనమాట. అండ్ మా ఫ్లైట్ 1 అవర్ డిలే. సో ఆ 1 అవర్ టైం పాస్ చేస్తున్నాం ఇక్కడ. నా డ్రెస్ టార్గెట్లో కొన్నాను, మెటర్నిటీ డ్రెస్ ఇది. ఐ థింక్ $18, $23 అలా, 25 లోపు. బట్ చాలా బాగుంది, కంఫర్టబుల్గా, లాంగ్ టాప్ లాగా ఉంది. యాక్చువల్లీ చాలా ఎక్కువ వేసుకోవద్దు. అయినా బాగా రుద్దుకో. లేదు, నేను డోనట్ ఇక్కడ చూపి అమ్మకి. లైట్గా వామ్ చేసి ఇచ్చాను. ಎಷ್ಟು మెల్లగా తిను, ఓకేనా? డిడ్ యూ లైక్ ఇట్? నచ్చిందా? తిని నేను కాఫీ వేసుకోవాలి. అది వస్తుంది ఇప్పుడు. డజన్ రేట్ నచ్చుతుంది. చాలా వేడిగా ఉంది. కాలర్స్ వాళ్ళే ఉన్నారు.
చెక్ ఇన్, సెక్యూరిటీ చెక్ అంతా అయిపోయిన తర్వాత ఇంకా రిలాక్స్గా కూర్చొని తిన్నాము. అదే డిన్నర్ ఇంకా మాకు. ఇంకా ఇక్కడ కూర్చొని వెయిట్ చేస్తున్నాము. 2 hours ఫ్లైట్ డిలే అని చెప్పారు. ఫస్ట్ 1 hour, తర్వాత 2 hours. ఎందుకంటే అట్లాంటాలో రైన్ పడుతుంది. సో ఇక్కడ ఫ్లైట్ వచ్చాక బయలుదేరాలి, రావట్లేదు ఫ్లైట్. 2 hours ఇంకా నా పని అయితే అయిపోయింది. బ్యాక్ పెయిన్ వచ్చేసింది అండ్ కోల్డ్, కాఫ్, ఫీవర్ అన్నీ వచ్చేసాయి జర్నీలోనే. సో చాలా కష్టం అయిపోయింది. ఫైనల్లీ వి రీచ్డ్ అట్లాంటా. హౌస్ వార్మింగ్ నెక్స్ట్ డే హౌస్ వార్మింగ్కి వెళ్ళాము. బట్ నేనైతే ఎక్కువ వీడియోస్ ఏం తీయలేదు, ఎందుకంటే నేను చాలా సిక్ ఫీవర్లో ఉన్నాను. బట్ ఎవరికి తెలియదు అది. రెడీ అయ్యాను, రెడీ అయ్యి వెళ్తూ ఉన్నాము. యశ్వికి బెల్ట్ వేసి కూర్చోబెట్టేసాము. కార్ సీట్ లేదు, బట్ తను హైట్ అంతా కరెక్ట్గా ఉంది కాబట్టి బెల్ట్ వేసి కూర్చోబెట్టేసాం. వచ్చేసాం మేము కమ్యూనిటీకి. ఇంకా మేము వచ్చేసరికి కొంచెం లేట్గానే వచ్చాము మేము. నాకు కష్టం అవుతుంది అంత ఎక్కువసేపు ఉండడం అన్నట్టు కూడా. ఇంకా అక్కడైతే పూజ జరుగుతూ ఉంది. నేను ఇంకా బయట కూర్చొని మీ కిడ్స్ని చూస్తూ ఉన్నాను అనమాట. యశ్వి ఆడుతుంది. ఇంకా తను కజిన్ వాళ్ళ పాప. యశ్వి వేసుకున్న డ్రెస్ వచ్చేసి ఆల్రెడీ తన బర్త్డేకి వేసుకుంది. ఇండియా నుంచి మా అమ్మ వాళ్ళు పంపించారు ఆ డ్రెస్. అది చాలా అంటే చాలా బాగా సెట్ అయింది యశ్వికి. మెయిన్గా స్కర్ట్, బ్లౌజ్ కంటే కూడా. యాక్చువల్లీ హౌస్ వార్మింగ్తో పాటు ఇంకో ఫంక్షన్ కూడా ఉంది. ఒక 2 days తర్వాత హాఫ్ శారీ ఫంక్షన్ మా బాబాయ్ వాళ్ళ పాపది. సో ఆ రోజు రెడీ అయింది అనమాట ఇది. ఈ శారీ మీరు నన్ను ఆల్రెడీ చూసారు మా మరిది పెళ్ళిలో. లైట్ చాలా బాగా వస్తుంది లైటింగ్. అందరూ రెడీ అయిపోయారు. ఇదే డెకరేషన్ అనమాట. హౌస్ వార్మింగ్ ఫంక్షన్ జస్ట్ ఇంట్లో ఓన్లీ ఫ్యామిలీ మెంబర్స్ వరకే అనమాట. సో నేను ఎక్కువ వీడియోస్ ఏం తీయలేదు, ఎందుకంటే కొంతమందికి నచ్చుతుంది, కొంతమందికి నచ్చదు. సో ఐ డోంట్ వాంట్ టు అందరినీ చూపించడం ఎందుకు అని నేనేం చూపించట్లేదు. అండ్ ఇక్కడ మాత్రం మా కజిన్ అండ్ మై సిస్టర్. ఇది ఇంతటితో ఈ వీడియో అయిపోయింది. మళ్ళీ ఇంకో వీడియోతో కలుస్తా. అంతవరకు సబ్స్క్రైబ్, షేర్, లైక్ చేయడం మర్చిపోవద్దు.